హాయ్ హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్ హోమ్ అప్లయన్స్ టెక్. ఇవాళ మనం గోద్రేజ్ కంపెనీ రీఫ్రిజిరేటర్ ఫ్యూచర్స్ చూద్దాం. ఇది 2024 మోడల్ అన్న కొత్త మోడల్. ఇది చూసుకున్నట్లయితే 1 స్టార్, 2 స్టార్, 3 స్టార్, 4 స్టార్ మార్కెట్లోకి రావడం జరిగింది. 180 లీటర్స్. ఇది కంపెనీ కంప్రెసర్ వారంటీ 10 ఇయర్స్ ఇవ్వడం జరుగుతుంది. 1 ఇయర్ ఫుల్ వారంటీ ఇవ్వడం జరుగుతుంది. దీంట్లో వచ్చి స్టెపర్ ఇన్బుల్ట్ ఉండడం జరుగుతుంది. ఓవరాల్ లుక్ చూసినట్లయితే ఈ విధంగా ఉండడం జరుగుతుంది. చూసుకున్నట్లయితే ఎక్సలెంట్గా ఉండడం జరుగుతుంది. లోపలికి వెళ్ళినట్లయితే ఇంటీరియర్ డిజైన్ ఈ విధంగా ఉండడం జరుగుతుంది. వెజిటబుల్ బాక్స్ వచ్చేసి చేంజ్ చేయడం జరిగింది. కొత్త లుక్ తీసుకురావడం జరిగింది. ఎక్సలెంట్గా ఉండడం జరుగుతుంది. టఫ్ అండ్ గ్లాస్ యూస్ చేయడం జరిగింది. అప్ టు 70 kg వరకు అవ్వడం జరుగుతుంది. టర్బో కూలింగ్ టెక్నాలజీ ఉండడం జరుగుతుంది. దీంట్లో వచ్చేసి కూలింగ్ వితిన్ 5 secondsలో స్టార్ట్ అవ్వడం జరుగుతుంది. కూలింగ్ కంట్రోల్ వచ్చేసి మాన్యువల్గా ఉండడం జరుగుతుంది. కరెంట్ పైన 12 hours కూలింగ్ రిటెన్షన్ ఉంటుంది. దీంట్లో వచ్చేసి గ్లాస్ అనేది టఫ్గా హెవీగా దీంట్లో యూస్ చేయడం జరిగింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్.